未來城咩度寫住恒大啊？恒大未來城，恒大都就係冇，仲有未來咩？食品、水果、咖啡、奶茶、柠檬茶有销的吗？现有。哇！岳陽東，哇！岳陽東站喎呢度。係啊，呢度就正式樂園。真係岳陽。哇！帶嚟去西安嘅喎呢個。隔離嗰條線。係啊。矿泉水、饮料、米饭、橙汁。先有奶茶、咖啡，先有奶茶、咖啡、